พี่น้อง ป๊าด เจ้าเห็นผู้จัดการตุ๊กติ๊กน้อย กับใหม่พัชรีบ่ ทิปบอย 60,000 พี่น้องเอ๋ย คนละ 30,000 ป๊าด มาทิปคักทิปแน่แท้ เนื่องจากว่าวันที่ 6 นั่น เขาเจ้าไปแสดงมอกัน บอยศิริชัยนั่นแสดงอยู่วัดศรีนคราราม บ้านดงเมือง กุมภวาปี พี่น้องเอ๋ย ส่วนใหม่พัชรีน่ะแสดงอยู่บ้านกุดขนวน ตำบลบุ่งแก้ว อำเภอโนนสะอาด ห่างกันประมาณ 10 กว่ากิโลพี่น้อง โอ้ย มื้อนั้นหมอลำอุดรนี่ใกล้ๆ กัน รู้สึกว่าหกคณะนะ อยู่โนนสะอาดนี่ของใหม่พัชรี อยู่กุมภวานี่ของบอยศิริชัย ห่างกันแค่ 10 กว่ากิโล เวทีใหม่พัชรีคนก็หลายหลาย หัวดำกุ้มกุ้มกิมกิม ป๊าด ประเทศอุดรมาคนหลายคักแท้ ของบอยศิริชัยคนก็หลายหลาย อยู่กุมภวาก็ได้ ป๊าด หัวดำกุ้มกุ้มกิมกิม หมอลำใจเกินร้อย เอฟซีก็หลาย บ่แม่นธรรมดาของข้อยพี่น้องเอ๋ย บัดนี้ของใหม่พัชรีเป็นหมอลำซิ่งเนาะ หมอลำซิ่งร่วมสมัย คอนเสิร์ตร่วมสมัย จาก 3 ทุ่มฮอดตี 2 เพิ่นก็เลิกบ่ล่ะ แต่ว่าของบอยศิริชัยใจเกินร้อยนี่จาก 21 นาฬิกา 3 ทุ่มจนฮอด 6 โมงเช้า แจ้งจ่างป่างสว่างคาตา ใหม่พัชรีเลิกก่อน หลังจากเลิกตี 2 เรามาม่วนต่อยาวต่อฟ้อนหน้าฮ้านกับหมอลำใจเกินร้อยพี่น้องเอ๋ย ป๊าด จักว่าลาวไปเมาเหล้ามาแต่ใด ผู้จัดการตุ๊กติ๊กน้อย ม่วนคักม่วนแน่ ฟ้อนคักฟ้อนแน่พี่น้องเอ๋ย ฟ้อนบ่ฟ้อนซื่อๆ บัดนี้ซุ่มมาฟ้อนนำกัน วัยรุ่นนำกันอยู่ข้างล่างเห็นลาวบัดนี้ เขาก็เจ้าสิรู้จักลาว จำลาวได้ มาสวัสดีลาว ผู้ใดสวัสดีลาว ลาวแจกทิปเบิด แจกผู้ละ 100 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 โอ้ยเนาะ ข้อยซ้ำอันซ้ำไข่ข้อยอยู่มอๆ แล้วเนาะ ข้อยสิไปสวัสดีเอาเงินลาว แจกคักแจกแน่ แจกจังซี่ล่ะพี่น้อง จกจากใบจากกระเป๋ามาแล้วก็แจก ใบจกจากกระเป๋ามาแล้วก็แจกเว้ย จักวัยรุ่นมาแต่ใดบ่มาฟ้อนมอๆ ลาวนั่นน่ะ แจกอีหลีพี่น้อง เขาเจ้าก็มาสวัสดี เอางามงาม แล้วก็แจกไป แจกไป แจกผู้ใต้ฮ้านบ่ทันพอ บัดนี้ไปแจกหน้าเวทีให้หมอลำอีกพี่น้องเอ๋ย แจกผู้ใดก็บ่ซ้ำแจกบอยศิริชัย เขาเจ้าก็เว้าหยอกเว้าหัวกันเนาะ เอาไมค์ตัวหนึ่งมาข้างล่าง ให้ใหม่พัชรีกับผู้จัดการตุ๊กติ๊กน้อยเว้า บอยศิริชัยก็เว้าอยู่ข้างเทิง เว้าหยอกกันไปหยอกกันมา คนก็หัวเราะกันแตกโคกๆ เพราะเจ้าเว้าม่วนเอนเตอร์เทนดีพี่น้องเอ๋ย ที่สำคัญบัดจุดไคลแม็กซ์จุดสุดยอดมันอยู่ที่ผู้จัดการตุ๊กติ๊กน้อยถามว่า มีทั้งหมดจักคน หมอลำใจเกินร้อยเนี่ย ฉันว่า 327 คนหรือเท่าใดนี่ล่ะ 300 กว่าคน เอาไปเลย 30,000 ว่าซั่น ผู้จัดการตุ๊กติ๊กน้อย โอนให้ 30,000 บาททันที โอนให้บอยศิริชัยพี่น้องเอ๋ย ป๊าด ทิปกันยัง ทิปคักทิปแน่แท้ ทิป 30,000 พี่น้องเอ๋ย หลังจากผู้จัดการตุ๊กติ๊กน้อยทิป 30,000 แล้ว ใหม่พัชรีบ่น้อยหน้าน้อยตา เอาเบียร์ให้บอยศิริชัยกระป๋องหนึ่ง กินให้เบิด กินให้เบิด ถ้ากินเบิดกระป๋องนี้ เอาไปเลย 30,000 ว่าซั่นว่านั่นน่ะ หัวหน้าบอยก็ว่า อุ้ย เขาห้ามกินหน้าเวที ว่าซั่นว่า เอ้า ข้าเจ้ากินแล้วเฮ็ดเพื่อลูกน้อง ข้อยสิให้ 30,000 ให้เจ้าไปปันลูกน้อง ว่าซั่นว่าน่ะ บอยศิริชัยบ่เคย ลาวบอกว่าเกิดเป็นหมอลำบ่เคยกินหน้าเวทีจังซี่จักเทื่อ เป็นกระป๋องนี่นะ แล้วอยากเอา อยากเอา อยากเอา แต่ก็ได้เซายก เซาเมื่อยหลายยกอยู่ จนมาเบิดกระป๋องบ่เหลือจักหน่อย ใหม่พัชรีโอนให้อีก 30,000 รวมเบ็ดเสร็จ เพจหมอลำสตอรี่บอกว่าสรุปแล้วเบียร์แก้วนั้นบอยศิริชัยรับไป 60,000 บาท ป๊าด จากผู้จัดการตุ๊กติ๊กน้อย 30,000 จากใหม่พัชรี 30,000 ผู้จัดการตุ๊กติ๊กน้อยบอกว่าใหม่พัชรีแล้วบ่เคยให้ผู้ใดหลายปานนี้จักเทื่อ ว่าซั่นว่า ให้ก็เป็นตาให้อยู่ดอก เพราะว่าบอยศิริชัยนะหวงตั้งแต่ขายตึกอยู่ตึกทาวน์เฮาส์อยู่หลัง มข. ขอนแก่น ขายอยู่บ้านโนนม่วงบ่ ขายให้ใหม่พัชรีกับเฮียตุ๊กติ๊กน้อยนี่ เขาเจ้าสิไปเปิดร้านอีหยังบุ อยู่ทางหลัง มข. ขอนแก่น พี่น้องเอ๋ย บอยก็จะแม่นบ้านลาวหลาย ทาวน์เฮาส์ลาวหลาย ขายตึกคูหานั่น หัวจักล้านบุนี่นะ ขายให้ใหม่กับผู้จัดการตุ๊กติ๊กน้อยนี่ล่ะ พี่น้องเอ๋ย เขาเจ้าเป็นเศรษฐีเงินล้าน โอนกันให้แค่ผู้ละ 30,000 60,000 นี่ จิบจิบ เขาเจ้าจิบจิบ เศรษฐี 100 ล้านเนาะเอ๋ย เศรษฐีเขาเจ้าเว้ากัน พี่น้องเอ๋ย หวังแต่ขายทาวน์เฮาส์เงินล้านให้กัน มื้อนี้มาทิปกันหน้าร้าน คนละ 30,000 ใหม่พัชรี 30,000 เฮียตุ๊กติ๊กน้อย 30,000 กินเบียร์แค่กระป๋องเดียวได้ 60,000 สุดยอดหมอลำใจเกินร้อย บอยศิริชัย เป็นความน่ารักของพี่ของน้องเพิ่น พี่น้องเอ๋ย เช่นคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ